และ มื้อนี้อัน ประเพณีไทยเฮาอันลอยกระทงบ่ 15 ค่ำเดือน 12 บ่ น้ำในคลองเต็มตลิ่งนะ เห็นบ่แวว บักห่าเอ้ย มึงจะหมูบหน้าจักหน่อย กูด่ามึงเด้ สมชาย เกือบกูเอิ้นมึงนอนนะ มึงไปหยังโดนแท้ มึงเซิงกันอยู่บ่นะ กูสิว่าจั่งซี้นะ แม่นอีหลีเด้ ซั่นแหละ สมพรว่าจะรีบไปไหนนะ มันตายใจตอนนี้ มันอยู่นำกัน มันบ่ห่วงดอก เป็นมื้อที่พระสารีบุตรเพิ่นเข้าสู่ปรินิพพาน เพิ่นไปโปรดเอาแม่เพิ่น แม่นางสาลีพราหมณีนี่ มีลูกเป็นพระอรหันต์ถึงเจ็ด รวมอีกกับหลานพร้อมเป็นแปด เอ๊ะ ธรรมดาเด้ แต่ว่ายังเป็นมิจฉาทิฏฐิอยู่ ผู้อื่นก็บ่อาจสามารถโปรดเอาได้ ก็เย่อหยิ่งในความว่าตัวเองร่ำรวย แล้วก็มีความเข้าใจว่าทุกสิ่งทุกอย่างที่ได้มาน่ะ เพราะว่าพระพรหมเป็นผู้สร้างโลกพร้อม พระพรหมเป็นผู้ดลบันดาลให้ ใช่บ่ล่ะ เพิ่นนั่นเกิดในตระกูลของพราหมณ์ มีความบริสุทธิ์เจ็ดชั่วโคตร อย่างเพิ่นก็เข้าใจว่าพรหมทั้งหลายนั่นดลบันดาลให้เพิ่นมีทรัพย์สมบัติถึง 80 โกฏิ เห็นนะ ยังเป็นมิจฉาอยู่ แต่ว่าก็อาศัยพระสารีบุตรนั่นแหละ เป็นผู้ไปโปรดเอาครั้งสุดท้าย อายุเพิ่นยืนได้ 120 ปีพุ้นเด้ นางสาลีพราหมณีน่ะ แม่พระสารีบุตรนะ พระสารีบุตร พระพุทธเจ้า พาเฮาเอิ้น เฮาก็เอิ้นนำตั๊วเนาะ เพิ่นบ่ได้ชื่อว่าอันนั้นเด้ พวกเฮามันปีนเกลียวนำเพิ่นซื่อๆเด้ เพิ่นชื่อว่าอุปติสสะพุ้นเด้ มันบ่ได้ชื่อว่าสารีบุตร สารีบุตรนี่หมายถึงพุทธเจ้าเอิ้น ลูกนางสาลี ความหมายบ้านเฮา คือจั่งไทบ้านเฮาเอิ้นชื่อพ่อชื่อแม่นั่นแหม แม่นบ่ล่ะ อิหยัง แม่อีหวีจั่งซี้นะ ก็สิเอิ้นไปจั่งซั้นเลยนะ เอิ้นชื่อแม่ชื่อพ่อไปโลด นะ เป็นอันเดียวกันกับพวกเฮานั่นแหละ สมัยตะกี้ก็ดี หมายถึงประเพณีต่างๆ พูดถึงความกตัญญูของพระสารีบุตร ลูกน้องเพิ่นก็ทั้งพระจุนทะ พระจุนทะ แล้วก็นางยังพวกผู้หญิงอีกสามสี่พุ้น พระจุนทะ พระเรวตะ พระสารีบุตร แล้วก็ลูกผู้หญิงอีกสี่เด้ ลืมหมดละ นางปุณณะ นาง มันนั่นละ ลืมละ พระเรวตะน้องชายหล้า ได้ 7 ปี เขาเจ้าเอาไปแต่งงานฟ้าวแล่นหนีนั่นน่ะ นี่ก็อีกองค์หนึ่ง แล้วก็หลานอีกผู้หนึ่ง หลานชื่อว่าไง ลืมหมดละ นะ ขนาดมีลูกเป็นพระอรหันต์ทั้งเจ็ด ผู้หญิงสี่ ผู้ชายสาม มีหลานอีกหนึ่ง นะ ลูกของนางปุณณะ เลย ลูกของนางปุณณะเป็นหลาน จั่งซั้นแล้ว เลยรวมแล้วเป็นฮอดแปดคนในตระกูลนั้นเนาะ ปานนั้นก็ยังนั่นอยู่ บาดเพิ่นไปโปรดเอาครั้งสุดท้าย มันก็มีอภินิหารแน่นั่นแหละ เพิ่นป่วย เพิ่นก็ป่วยนำ มื้อแรกก็พวกท้าวจตุโลกบาลทั้งสี่ลงมาดูแลอารักขา ทำความสว่างแจ้งทั่วเฮือน แม่ก็เข้าไปถาม เมื่อกี้นี่ไผมา บอก โอ้ ท้าวตรัถะตั๊ว ท้าวกุเวนตั๊ว ก็ว่าไป ลูกใหญ่กว่านั้น ลูกใหญ่ปานนั้น โอ้ย ใหญ่กว่านั้น แม่เอ้ย นะ มื้อที่สองก็พระอินทร์มาติ เมื่อกี้นี่ไผมา สว่างทั่วบ้านเลย เพิ่นว่าเด้ โอ้ ท้าวสักกะ อันนั้น ลูกใหญ่กว่าท้าวสักกะอีกบ่ นะ โอ้ย ท้าวสักกะ ส่ำคนรับบาตรล้างบาตรหนึ่งดอก ว่านะ นั่นแหละ มื้อสุดท้ายมา มื้อเพิ่นสิตาย ท้าวมหาพรหมมาเด้อ สว่างไปถึง 1 โยชน์พุ้น 16 กิโลพุ้นบาดนี้ โอ้ มาแกล้งคักแท้ มึงไปมา โอ้ย ท้าวมหาพรหมที่แม่บูชาหลายนั่นแหละ นั่น ลูกใหญ่กว่าท้าวมหาพรหมอีกบ่ เออ ใหญ่กว่า โอ้ แล้วผู้ที่ใหญ่กว่าท้าวมหาพรหม แต่ลูกก็ยังใหญ่กว่าท้าวมหาพรหมบัดนี้แล้ว พระศาสดาใหญ่กว่าทั้งสามโลกธาตุ เว้าไปแล้ว นั่นแหละ จั่งค่อยอ่อนลง นั่นคือเพิ่นทดแทนคุณแม่เพิ่น ก็เลยเทศน์ให้แม่ฟัง เห็นบ่ล่ะ เทศน์ให้แม่ฟัง เคยถามแม่ว่า แม่เคยเห็นมหาพรหมที่แม่บูชาจักเทื่อบ่ ก็บ่เคยเห็นแหล้ว แต่บ่เคยเห็นเป็นหยังคือเชื่อ เอ้า ก็ในตระกูลเฮาพาเฮ็ดมาเด้ เห็นบ่ล่ะ ลูกเห็นอยู่แท้ๆ ลูกก็ยังบ่ได้เชื่อหยัง ไปเรื่อยๆ เรื่อยๆ แล้วก็สอนเรื่องอนิจจัง เห็นบ่นี่ ลูกแต่ละคน แต่ละคน สุดท้ายแล้วก็บวชหนีเบิด เพราะว่าเห็นความจริงของโลก คนเฮานะ ชีวิตนี้บ่เที่ยง บ่จีรังยั่งยืน สุดท้ายแล้วก็ต้องตายจากกันทั้งเบิด แล้วพ่อเด้ พ่อตายแล้ว คือบ่ให้มหาพรหมน่ะดึงไว้บ่ให้ตาย ฟังเด้บาดนี้ อยากว่าล่ะ คือบ่ขอให้ท้าวมหาพรหมที่แม่เคยบูชานั่น ดลบันดาลให้พ่อบ่ตายซะนะ คิดได้แบบซึ้งลึงได้บาดนี้ นั่นแหละ เริ่มได้ธรรม เพิ่นก็แสดงธรรมต่อเลย แสดงธรรม บรรลุพระโสดาบัน นั่นแหล้ว เมื่อเพิ่นบรรลุนั่นแล้ว หลีกไปนะ ไล่แม่ออกหนีได้บาดนี้ แม่ก็ยังต่อว่าเด้ ตั้งแต่กี้เป็นหยังคือบ่เอาอันนี้ให้แม่ นั่น แต่กี้ก็บ่ฟังเนาะ แต่กี้ก็บ่ฟัง กาลเวลาผ่านยาวมาตั้งนาน เป็นหยังคือบ่เอาอันนี้ให้แม่ เป็นหยังคือบ่เอาธรรมอันนี้ให้แม่ นั่น บรรลุแล้วบาดนี้ แล้วเพิ่นก็ไล่แม่เพิ่นออกไป ออกไปซะนะ มันก็เบิ่งเวลานั้นนี่แหละครับ ลาหมู่ลูกศิษย์ลูกหาเพิ่นเอง 500 แล้วก็เข้าสู่อนุปาทิเสสนิพพาน เบิดธาตุขันธ์ตายแตก สุดท้ายก็ตาย เห็นบ่ พวกเฮาก็เลย นี่คือระลึกถึงคุณพระสารีบุตร ส่วนพระโมคคัลลา 15 ค่ำเดือน 11 เห็นบ่ล่ะ พระโมคคัลลาตายก่อนเด้ ขึ้น 15 ค่ำเดือน 11 ส่วนพระสารีบุตรเฮาขึ้น 15 ค่ำเดือน 12 ตายไล่กัน จั่งซั้น ผู้มีฤทธิ์ก็ตายอยู่แม่น ทั้งเขาฆ่าพร้อมเด้เนาะ พระโมคคัลลานั่นมีฤทธิ์มีเดช แต่ว่าหนีกรรมบ่พ้น เห็นบ่ กรรมที่เคยคิดว่าตั้งใจทีแรกเจตนาว่าจะเอาพ่อแม่ไปฆ่า แต่ว่าก็ขนาดถึงว่าบ่ได้ฆ่าตายเด้นั่นน่ะ แค่ตีทีเดียว ได้ยินคำสะเทือนใจว่า "หนีไปลูกเอ้ย หนีไปลูกเอ้ย พ่อกับแม่เฒ่าแก่ชราละตาบอดเป็นภาระให้ลูกซื่อๆ หนีไปอยู่กับลูกกับเมียของเจ้า" คิดได้ กลับพากันมา มาเห็นเมียนั่น โห ตายละกู บาดนี้อยู่บ่ได้ โตนเฮือนแล่น จั่งซั้นแหล้ว แต่ถึงกระนั้นชาติสุดท้ายก็ยังมาปวดเอากันอยู่เด้ แล้วก็มาเกิดกลายเป็นโสเภณี หมายถึงคนที่เคยเป็นเมียเพิ่นในชาตินั้นแหละ เกิดเป็นโสเภณี เขาจ้างมายั่วยวนนำแหม มายั่วยวน เพิ่นก็เบิ่งด้วยความสงบเพิ่นน่ะ เบิดท่าที่แสดงกัน เพิ่นก็แสดงธรรมให้ฟังตั๊ว เกิดความละอาย จั่งซั้นแหละ ก็ไปฝึกหัดไปด้วย ไปบวชซ้ำ นั่นแหละ หม่องสิจบก็คือหม่องนิพพานเท่านั้นแหละ อย่างอื่นบ่จบดอก พวกเฮา คุณของพระสารีบุตรหลายโพดดอก ในสมัยกาลครั้งหนึ่งก็เกี่ยวกับพระโรจิตสะ ติสสะ หยังนี่แหละ โลสกะ ติสสะ ปู้นแต่สมัยพระพุทธเจ้ากัสสปะ อันนี้ก็บ่ได้เกี่ยวกันกับพระสารีบุตรดอก แต่ว่ามาเกี่ยวตอนชาตินี้ซื่อๆ พระองค์นั้นเป็นพระบ้าน พระอันนี้แหละ พระโลกิสสะ ติสสะ หยังนี่แหละ เป็นพระบ้าน ได้รับความเคารพศรัทธาในคนในบ้านโดยทั่วไปนั่นแหละ แต่ว่าบ่ได้สอนหยังดอก เมื่อพระป่า บาดนี้พระป่าเดินทางผ่านมาก็เลยขอไปพักนำจักอาทิตย์หนึ่ง พอแต่พระป่ามา คนฮู้ว่าพระป่ามาเด้อจั่งซี้ คือพระกรรมฐานมา างคนก็เกิดความศรัทธาเอานั่นอันนี้ เกิดลาภสักการะหลายขึ้นกว่าเก่าเด้ แต่ว่าด้วยความอิจฉาริษยา ย้านผู้อื่น ย้านอันคนในหมู่บ้านนั่นเคารพศรัทธาอันพระป่ามากยิ่งกว่านั้น เลยเกิดความกลั่นแกล้งไปเรื่อยๆ มื้อที่หนึ่ง มื้อที่สองก็บ่เป็นหยัง มื้อที่สามเริ่มละบาดนี้ อิจฉาเด้ ลาภสักการะ แล้วก็คนเข้าหาหลาย เศรษฐีผู้เคยบำรุงอุปัฏฐากวัดตัวนี้ก็แล่นเข้าหาตั้งแต่พระป่าอันนั้น นั่นแหละ เริ่มอิจฉา มื้อที่สามมา เพิ่นก็อาจสิเข้าสู่สมาบัติของเพิ่นเองแล้วเพิ่นบ่ออก ก็เลยถามว่า พระคุณเจ้า พระป่าองค์นั้นเป็นหยังคือบ่มานะ นอนบ่ทันตื่นตั๊วนะ เริ่มใส่ความ เห็นบ่ บ่เป็นหยัง กะซั่นก็ฝากอาหารนี่ ฝากอันนี้ อันนี้ ไปใส่บาตรเพิ่นแหน่ ซั่น นะ ก็เอา ทีแรกก็เอามาอยู่ มาก็จัด ตั้งแต่เพิ่นเข้าสมาบัติ เข้าใจบ่ล่ะ ก็ทำท่าไปเอิ้น หังบ่เอิ้น หังเห็นอยู่ว่าเพิ่นนั่งอยู่ เข้าสมาธิของเพิ่นอยู่ นั่งไปเอิ้น เอา ถึงเวลาฉันแล้ว เพิ่นคือสิบ่ออกมา บ่ตื่นก็ซ่างเขาดอก นี่เพิ่นใส่ร้ายเด้ ก็ซั่นก็เคาะตีระฆัง เอาเล็บมือไปแต๊กๆ ค่อยๆ มันสิดัง เอาเล็บมือไปเฮ็ดนะ ตีระฆังแล้วตีแล้ว ว่าเด้ เอาเล็บเคาะเอาแหม บ่ให้มันดัง ย้านเพิ่นตื่น บ่แม่นย้านแบบ ย้านรบกวนสมาธิ บ่แปลว่าจั่งซั้นเด้ ย้านเพิ่นตื่นมา อิจฉาริษยานั่นแหละ นั่นแหละ จนถึงขั้นว่า ในมื้อที่หกนี่ เพิ่นก็ทำสมาธิของเพิ่นอยู่จั่งซั้นแหละ วิสัยพระป่าเป็นจั่งซั้นแหละ ผู้เพิ่นกรรมฐานว่า เขาก็ฝากอาหารมาให้ ด้วยความอิจฉาริษยานะ ความอิจฉาครั้งเดียวนะ ไปเป็นแฮงๆ นะ ไปเทข้าวเพิ่นถิ่มติ คือเขาตั้งใจนี่ เห็นข้าวนั้น เขาตั้งใจว่าสิถวายพระองค์นั้น เห็นบ่ แต่ว่าด้วยความไปเทข้าวมธุปายาสเขาเจ้าถิ่มใส่ทาง แล้วก็บ่ไปปลุกอีก ที่บาดนี้เพิ่นฮู้อยู่เด้ แต่ว่าเพิ่นก็เลยทำท่านอนไปเลย ทำท่านอนหลับ มันหลับแท้แล้ว ตีระฆังดังๆ ก็บ่ลุก เห็นบ่ ผู้ใดก็ยินตั๊ว มันคือความใส่ร้ายเด้ จักว่านะ เพิ่นฮู้แล้วว่าเป็นแบบนั้นแบบนี้นะ ด้วยความหวงลาภสักการะ ด้วยความอิจฉา ด้วยความหวงศรัทธาในบุคคลพร้อม นั่นแหละ พระโลติสสะ พระโลสกะติสสะ นี่สมัยนี้ชื่อว่าจั่งซี้ ก็เลย มื้อที่เจ็ดมาเพิ่นก็เลยลา ลาบ่แม่นลาธรรมดา ตีหอไปเลย ตกใจตายแล้วกูบัดนี้นะ ฮ้อนฮนในตนเอง แหม พระองค์นี้เป็นพระอรหันต์ นั่นด้วยความสำนึกก็มีอยู่เด้ ตายแล้วกู มีโอกาสได้ขอขมาบ่น้อ เพิ่นหอแล้วมันไปเลย นั่นแหละ หลังจากนั้นมาก็เริ่มเศร้าหมอง ป่วยแล้วก็ตาย ตกนรกอยู่ 100,000 ชีวิต แสนชาติแหม ตายขึ้นใหม่ ตายขึ้นใหม่นี่แหม ในแสนชาตินั่น บัดนี้ในช่วงที่เพิ่นตกนรกนั่น คือหนึ่งพุทธันดร เข้าใจบ่นะ ในแสนชาตินี่ เกิดเป็นหมาก็พิการ เป็นหมาอดอยาก เกิดเป็นสัตว์หยังก็อดอยาก เกิดเป็นคนก็คนอดอยาก แต่ว่า แล้วก็เป็นคนถืกรังแกอยู่ตลอดนะ จนมาชาติสุดท้ายนี่ ชาติสุดท้ายนี่ จั่งมาเห็นพระสารีบุตร ไปเกิดเป็นลูกขอทานนั่น เป็นไดล่ะ พวกหวงอาหาร พวกหวงข้าว หวงอิจฉาริษยาเขาเจ้า เป็นเกิดลูกขอทาน เพราะแต่แค่ว่าไปจุติในท้องแม่นั่น ไฟไหม้บ้านไหม้เมืองถึงเจ็ดครั้ง ออกมาแล้วก็ขอทานหม่องใดก็บ่ได้ แต่เก่าพอไปขอได้กินอยู่แหม พอแต่ออกมาแล้วส่ำใดส่ำหนึ่ง ย่างได้แหล่บ่ได้แหล่ เขาก็ถิ่มกะโปให้ กะลามะพร้าวนั่น กะโปนั่น ก็ถิ่มกะโปให้ ไปขอกินเอง ไปก็บ่ได้กิน บ่ได้นั่นเด้ พุ้นละ โซซัดโซเซจนถึง 7 ปีกว่าๆ แต่บ่ตาย กรรมนี่เห็นบ่ คำว่าอกุศลกรรมเวลาให้ผล แต่บ่ตาย หิวเจ็บปวดแสบร้อนอยู่พอส่ำนั้นในท้อง แต่บ่ตาย ผ้าก็บ่ค่อยมีใส่เด้ ใส่อิหยังก็ห่มห่อไปได้ พอได้ไปโลด หนาวก็หนาว ร้อนก็ร้อนเด้ ถึงหนาว ฤดูหนาวมานี่ อยู่ถึง 7 ปีกว่าๆ พอดีพระสารีบุตรเหลือโตน ระสารีบุตรนี่ เพิ่นไปบิณฑบาตในเมือง เพิ่นเห็น เพิ่นเหลือโตน เพิ่นก็เลยป้อนข้าว ขณะที่สิเอาข้าวกิน อันข้าวให้ พอแต่แบ่งข้าวให้ปุ๊บ แวบลง ข้าวนี่จางหายเอาเองเด้ เพิ่นก็เลยรู้ว่า โอ้ เพิ่นนี่กรรมแบบนี้แบบนี้นะ ด้วยความเมตตาสงสารเพิ่นเลยพาเอาไปบวช บวช 7 ปีกว่าๆ นั่นแหละ เป็นเณรนั่นแหละ บวชเณรให้ พาไปบิณฑบาต บิณฑบาต ให้นั่งทางหลังก็บ่มีไผใส่ให้ ให้ย่างทางหน้าก็บ่มีไผใส่ให้เด้ นั่นแหละ แต่ว่าเพิ่นก็ด้วยบุญเก่าๆ ที่เพิ่นบวชสืบรักษาสถานที่แห่งพุทธสถานมา จักว่า ถือว่านอนเฝ้าวัดวาอารามมันก็ได้อยู่ดอก เพราะว่ามันเป็นของสาธารณกุศล จักว่านี่ ที่บอกพวกเฮาว่า เขาสิปฏิบัติ บ่ปฏิบัติก็ซ่างเขาดอกเด้อ อย่าพาไปว่าเขา เพราะว่าเฮาบ่แม่นฐานะที่ว่าได้ เห็นหลวงพ่อด่าบ่ จั่งซั้นจั่งซี้ หลวงพ่อเว้าโดยพระวินัย ในฐานะอยู่ในเพศเดียวกัน ฐานะเดียวกัน เพศเดียวกัน จักเพศบ่เดี๋ยวนี้ เพศแห่งภิกษุหั่นน่ะ ตักเตือนกันโดยพระวินัย พวกเฮาจะมาว่านำหั่นนะ ปล่อยเขา อย่างน้อยๆ ก็มีคนนอนเฝ้าวัด รู้จักบ่ มีผู้เดียวสองคนก็ซ่างหิแม่มัน รู้จักบ่ ค่าจ้างรางวัลก็คือมันได้กินข้าวนั่นแหละ เป็นดุจดังว่าคนนอนเฝ้าโคหรือเลี้ยงโคนั่นแหละ ก็กินมูลโคไปเสียเถิดนั่นน่ะ รู้จักบ่ล่ะ เห็นไหม ไอโลด กูหังมัก มักคือหยังนี่ไอ กูดีดี ดีใจแฮง กูไอ ไอเลย นั่นแหละที่บอกพวกเฮาไว้ เฮาบ่อยู่ในฐานะ ถ้าเขาเลยพระวินัยออกไปจนถึงขั้นผิดกฎหมาย จั่งติเตือนได้ โลกาชาดได้ เข้าใจบ่ แต่ส่ำใดส่ำหนึ่งมันบ่แม่น พวกเจ้าสิไปคิดเว้าได้ก็ได้เด้ โลกวัชชะนั่นน่ะ คือมันเลยพระวินัยจนถึงขั้นว่าผิดกฎหมายแล้ว จึงเรียกว่าโลกวัชชะ กล่าวติเตือนและทำโทษได้ อย่างว่าล่ะ เดี๋ยวจะถามย่อยๆ อีกแหละ ต้องศึกษาเอาเอง พูดถึงนี่เพิ่นตายอยู่หนึ่ง เพิ่นอยู่ในนรกอันนั้นถึง 100,000 ชีวิต เข้าใจบ่ ตายเกิด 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 ในนรกน่ะ 100,000 ชีวิต แล้วก็มาเกิดเป็นหมาขี้เฮื่อน แล้วก็อดอยากหิวโซอีก 500 แล้วก็มาเป็นสัตว์ต่างๆ อีกอย่างละ 500 500 500 500 ไหลมาเรื่อย จนเกิดมาเป็นลูกขอทานอีก จน 500 ชาติสุดท้ายของลูกขอทานนี่ เห็นบ่นี่ สิมาเกิดใน พอแต่จุติในท้องแม่ ไฟไหม้บ้านไหม้เมืองเขา จั่งซั้นแหละ นั่นแหละ แต่พระสารีบุตรมาเห็นมาโปรดเอา ได้กินเพียงแค่คำเดียว เพิ่นแบ่งข้าวให้ จักวัน เพิ่นก็ถือกับโอนั่นน่ะ กะลามะพร้าว ถือไปเพิ่นก็แบ่งให้ ที่แบ่ง แบ่งให้บักหลายเต็มพุ้นเด้ พอแต่หวิดออกจากมือพระสารีบุตร ข้าวนี่ยุบลงเบิด เหลือคำเดียว ก็ได้กินคำเดียวนั่นแหละ เพิ่นฮู้จักแล้ว เพิ่นก็เลยเอามาบวช ยังว่าบวช ย่างนำหลังก็บ่มีไผใส่ให้ เอาลองเบิ่งอีก ไปทางหน้า ให้เณรน้อยๆ นั่นย่างนำหน้า ก็บ่มีไผใส่ให้อีก แม่นบ่ล่ะ ฟังไว้ อันพวกตำหนิเฮาว่าเอาเณรน้อยย่างทางหน้า ผิดอย่างนั้น ผิดอย่างนี้ ผิดพ่อผิดแม่มึงหั่นเนาะ เห็นบ่ แท็กซี่ พระสารีบุตรก็เอาเณรอันนี้ตั๊ว เณรอันนี้แฮ่งเณรบาปตั๊ว เณรกูเณรบุญเด้ เณรอันนี้แฮ่งเณรบาปตั๊ว โลสกะติจจะนี่ เณรอันนี้ สิได้กินข้าวเฉพาะว่า แค่มื้อละคำเท่านั้น แต่ว่าก็ด้วยอานิสงส์ของการนอนเฝ้าวัด รักษาตู้พระไตรปิฎกไว้ รักษาพุทธสถานไว้ การสืบศาสนาอย่างหนึ่งคือ บุคคลนั่นแหละ จักว่า ลืมชื่อแล้วกูว่าอันใด ศาสนบุคคล คือการห่มผ้าเหลือง มันสิเฮ็ดจั่งใดก็ซ่าง เลยเอิ้นว่าศาสนบุคคล สืบศาสนาด้วยการศาสนบุคคล การบวช ส่วนเขาสิปฏิบัติหรือบ่ปฏิบัตินั่นเป็นเรื่องกรรมของเขา เข้าใจบ่ล่ะ แล้วก็รักษาพุทธสถาน ศาสนบุคคล แล้วก็รักษาพุทธสถานอันนั้นเอาไว้ได้ จนเขาตายคา เห็นบ่ล่ะ นั่นแหละ ตายคาพระโล นี่แหละ สักกะติสสะอันนี้ เมื่อที่นี่เพิ่นบรรลุแล้ว ขนาดพระอรหันต์เด้บัดนี้ เอาบรรลุแล้วเด้บัดนี้ เณรนั่นแหละ เณรอรหันต์นั่นแหละ แต่เพิ่นเป็นพระอรหันต์แล้ว เลยเอิ้นว่าพระอรหันต์ คนที่เข้าใจว่าเป็นพระหนุ่ม พระเฒ่าๆ เด้ มันบ่แม่นเด้ เณร สามเณร โลสกะติสสะอันนี้ แล้วสุดท้ายแล้วครับ เฮ็ดจั่งใดก็เหมือนเดิม เพิ่นก็เลยรู้ด้วยบุพกรรม ลองให้เอาองค์อื่นเอาเข้าใส่ฝาบาตรไปให้ เห็นบ่ เทิงป่วยย่างบ่ได้ บางครั้งนะ พระองค์นั้นก็ไปสะดุดตอไม้ล้มคว่ำถิ่มเบิด ก็ไปกอบเอานำดินละเหลือนิดหน่อยแค่คำเดียว ป้อนใส่ปาก จั่งซั้นแล้ว บัดนี้ลองให้คน คนเพิ่นก็สวบกินเอาเองเลย พระสารีบุตรเพิ่น บัดนี้ก็เอาให้อุปัฏฐากนี่ไปเบิ่งดู นี่ก็เอาไป นั่นแหละกรรมเฮ็ดบ่ กรรมเฮ็ดให้กิน กิน กิน กินจนเบิด ไปเหลือนั่นก็เหลือคำสุดท้ายอีกคือเก่านะ เป็นอยู่ซั่นมาตลอด รับกรรมหนักๆ อยู่เป็นปีพุ้นเด้ อันขนาดบวชแล้ว 7 ปีกว่าๆ ปีที่ 8 ก็บรรลุอรหันต์ แต่บัดนี้ สุดท้ายแล้ว เอ๊ะ เพิ่นก็เลยระลึกเบิ่งบุพกรรมที่เคยทำมา ว่ามันคือเป็นแบบนี้ พระสารีบุตรระลึกเบิ่ง อ๋อ เข้าใจแล้ว อ้าว เธอสิสิ้นชีวิตในมื้อนี้ตั๊วนี่ ก็เลยอยากให้กินข้าวอิ่มๆ อยากว่า ก็พาไปบิณฑบาต ให้ย่างทางหลัง บ่มีไผใส่ให้ดอก เมื่อในถึงที่สุดแล้วเพิ่นจับบาตรไว้เอง จักบ่ พระสารีบุตรจับบาตรไว้เองเด้ สิบ่ยอมปล่อยให้หลุดมือนะ แล้วก็ป้อนเองด้วยมือ ให้เอาข้างตรง รู้จักตรงไหม เอาข้างมาตรงกันกับปากบาตรเอาไว้นี่ก็ป้อน กินจนอิ่มเลย กินจนอิ่มขนาด ทั้งเพิ่นสะเทือนใจเพิ่นแฮงหลาย ทั้งกินไปพร้อม น้ำตาไหลไปพร้อมเด้ เฮาจะเอิ้นว่าพระอรหันต์ไห้ อยากบ่ มันบ่แม่นไห้ มันเป็นการสลดสังเวชในจุดใดจุดหนึ่งที่ตัวเองมา ทั้งกินทั้งไห้นั่นแหละ สิเว้านะ เพิ่นเอิ้นว่าปวัตตันติ มันสะเทือนที่บุพกรรมตัวเองเคยเฮ็ดมา แต่ว่าก็กินจนอิ่มนั่นแหละ บ่เคยกินอิหยังได้อิ่มขนาดนั้น นั่นแหละ ทุกชาติที่เป็นจั่งซั้น อิ่มเมื่อไหร่ตายเมื่อนั้น เห็นบ่ เข้าใจบ่ละบาดนี้ ทุกชาติเป็นหมาจรจัด หมาขี้เหื้อน มื้อใดกินอิ่มคือมื้อนั้นตาย เป็นคนขอทานมาถึง เป็นคนทุกข์ยากขอทานมาถึง 500 ชาตินี่ ชาติสุดท้ายนี่ คือชาติ 1 2 3 4 5 มา 400 3 400 มานี่ก็เป็นแบบนั้น แต่ก็มาเป็นพระอรหันต์แล้วก็เป็นแบบนี้อีก เป็นแบบเก่า แต่ว่านี่ได้กินเพราะว่าหนึ่ง เพิ่น พระสารีบุตรจับปากบาตรนี่ไว้ เอามือนี่ป้อนปาก ป้อนใส่ปาก จนอิ่มเลย ทั้งกินทั้งไห้ น้ำตาไหลไปนำ นั่นแหล้ว หลังจากนั้นมาก็ตายซ้ำ เข้าใจบ่ล่ะ เมื่อเพิ่นกินอิ่มแล้ว ทั้งกินทั้งไห้ อิ่ม เกิดความร่างกายนี่ชุ่มเย็น เมื่อร่างกายชุ่มเย็นอันนี้เรียบร้อย รู้สึกว่าผิวพรรณผ่องใสพร้อมเด้ แล้วก็นี่มีความอิ่มเอิบ ปีติก็เกิดขึ้น เมื่อปีติเกิดขึ้น ก็เข้าสู่การพิจารณาธรรมแม้นิดหน่อยนั่นแหละนะ ทวนนิดหน่อย แล้วก็สู่ลมหายใจ แล้วก็ตาย คือไว้เด้อ เข้าสู่ลมหายใจเด้อ แล้วก็ตายในมื้อนั้น อิ่มมื้อนั้นก็คือตายมื้อนั้น นี่ พระโลสกติสสะ นี่แหละขนาดพระอรหันต์ บ่แม่นพระใหญ่ๆ เฒ่าๆ เด้ ก็เณรนี่ล่ะ 7-8 ปีนี่ล่ะ แต่ว่าที่เฮาพาเอิ้นว่า เฮาเข้าใจตั้งแต่ว่าเป็นพระเฒ่าๆ จักว่าล่ะ นี่อันหนึ่ง เฮาระลึกถึงว่าคุณของพระสารีบุตร คือมื้อนี้เป็นมื้อตายเพิ่น ก็เลยเว้า แสดงถึงคุณ มื้อของพระโมคคัลลาก็เว้าคือกันเด้ล่ะ แต่ว่าพวกเฮาสิจื่อบ่ ถ้าสิว่าในพุทธศาสนานี่ พระโมคคัลลากับพระสารีบุตรทั้ง พุทธเจ้าบอกว่านั่นเป็นพระพี่ชายใหญ่ของพวกเธอเด้ แต่ว่าเฮานี่เว้าปีนเกลียวนำเพิ่นซื่อๆ เด้ เพิ่นบ่ได้ซื่อว่าจั่งซั้น พุทธเจ้าเผอิญเนาะ ก็เลยเอิ้นนำ ลูกนางสาลี คือไทบ้านเฮา ลูกอีนั่น ลูกอีนี่เนี่ยนะ อันพระพุทธเจ้าเว้า บ่แม่นเฮา จั่งซั้นแหล้ว พระอันหยัง โมคคัลลาก็บ่ได้ชื่อว่าอันโมคคัลลาเด้ โกริตะพุ้นเด้ จักบ่ล่ะ พระโกริตะ แม่เพิ่นนั่นน่ะ ชื่อว่านางโมคคัลลาพราหมณีเด้นั่นน่ะ ใช่บ่ล่ะ จั่งซั้นแล้ว พูดถึงว่าพวกเฮาทำกรรมอันใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไป ใช่บ่ล่ะ โอ้ หลายโพด คุณพระสารีบุตรเฮาก็ไล่บ่เบิดดอก เพิ่นบรรลุโสดาบันเพราะว่าหยัง อัญญาโกณฑัญญะ วัปปะภัททิยะ มหานามา พระอัสสชิ เป็นอุปัชฌาย์เพิ่นเด้ เป็นอาจารย์เพิ่นนะ บ่แม่นอุปัชฌาย์ อาจารย์ผู้แรกที่เฮ็ดให้นั่นนา อุปัชฌาย์กับพระพุทธเจ้าดอก เวลานอนก็คือกัน เพิ่นสิหันหัวไปทางอาจารย์เพิ่นเด้ เพิ่นอยู่ทิศใต้ เพิ่นก็นอนหันหัวไปทิศใต้ ทิศเหนือเพิ่นก็นอนหันเหนือไปทิศเหนือ ไปทางใดก็ซ่าง ในทิศทั้ง 10 หมายถึงอาจารย์เพิ่นนั่น พระอัสสชินั่นนะ หันหัวไปทางใดเพิ่นสินอนหันหัวไปพุ้น แล้วคนก็กล่าวตู่ใส่ร้ายเพิ่นอีก พระใหม่หมู่นั่นแหละ พระเก่าสิบ่ทันฮู้จักหยัง ก็ว่าพระสารีบุตรนี่สิกล่าวอ้างว่าบรรลุอรหันต์แล้ว เป็นผู้มีปัญญามากแล้ว เป็นหยังก็ยังมาถือพราหมณ์ เป็นหยังก็ยังมาถือเทพถือพรหม ก็ไปกล่าวตู่ไฟฟ้องพุทธเจ้า พระพุทธเจ้าก็เอิ้นมาถาม เพื่อสิเกิดความหายสงสัยนั่นแหละ สารีบุตร เธอทำอย่างนั้นจริงๆ เหรอ เธอนอนไปตามทิศตามวันจริงๆ เหรอนะ บ่แม่นจั่งซั้นพระเจ้าข้านะ ขึ้นชื่อว่าบุคคลผู้เป็นอุปัชฌาย์อาจารย์ของกับผมเอง เพิ่นสิอยู่ในทิศเหนือ ผมก็เลยต้องเอาหัวไปทางทิศเหนือนั่น ด้วยความเคารพนอบน้อมนะ ถ้าไปทางทิศใต้ก็เอาหัวไปทิศใต้ ผมเคารพนอบน้อมถึงคุณอุปัชฌาย์อาจารย์ของผมนะ จั่งซั้นแหล้ว ไปในทิศทั้ง 10 เพิ่นอยู่ทิศใดนั่นก็คนจั่งหายสงสัย ผู้มีปัญญามากก็ถืกเขาว่าหลายคือกันเด้เนาะ หลายๆ อย่าง บอกมาบ่เบิดดอก เรื่องของเพิ่นมันหลาย คือเพิ่นแทนคุณของราธพราหมณ์ ราธพราหมณ์ที่มอบทรัพย์สมบัติให้ลูกใภ้ ลูกเขย ลูกสาว ลูกนั้น ตลอดทั้งเมียตัวเอง คิดว่าเขาสิเลี้ยงดู เข้าใจว่าเขาสิเลี้ยงดูตัวเอง ปานมอบทรัพย์สมบัติให้เขาเสร็จเรียบร้อยแล้ว เขาไล่หนีออกจากบ้าน ว่าล่ะ ผู้บวชเมื่อแก่นี่ แต่ปฏิบัติดีปฏิชอบเด้อ นั่นแหละ ไปหาไผ ไปหาขออยู่กิน เขาก็บ่ให้ เขาไล่ออกหนี พระพุทธเจ้าว่า บุคคลผู้ใดสิสงเคราะห์หรืออนุเคราะห์กับพราหมณ์คนนี้มั่ง เบิ่งพระสารีบุตรไปคิดได้ เอ้า พราหมณ์ผู้นี้เคยใส่บาตรเฮาหนึ่งทัพพีอยู่นะ นะ ก็เลยยกมือขึ้น ข้าน้อยสิบวชให้เองนะ ก็บวชนั่นแหละ บวชแล้วก็บ่โดนบ่นานเพิ่นก็บรรลุได้ล่ะ บวชเมื่อแก่แต่ว่าเป็นคนฟังความ ปฏิบัติดีปฏิบัติชอบ บ่นานก็บรรลุอรหันต์ นี่ พระสารีบุตร ขึ้นชื่อว่าบุญหรือคุณต่างๆ ที่เขากระทำมาให้ อย่าถือว่าเป็นของเล็กน้อย เราให้ผู้อื่นเราไม่จำ แต่คนอื่นให้เรา เราจะจดจำ เข้าใจบ่ เพื่อตอบแทนคุณเด้ เฮาให้ผู้อื่น เฮาซอยเหลือผู้อื่น เฮาสิบ่จำ จำบ่ได้ แต่ว่าคนอื่นที่เคยช่วยเหลือเรานี่ แม้นเพียงเล็กน้อย เฮาบ่ได้ถือว่าเล็กน้อยเด้ นั่นแหละ เราจดจำ จำไว้หยัง จำเพื่อทดแทนคุณนั่นเอง นั่นแหละ นี่ตัวอย่าง พระสารีบุตรเป็นผู้มีความกตัญญู ถือไว้เด้อ เฮาบ่ได้ให้เพื่อหวังผล บ่ได้คนมาเคารพนับถือ บ่ได้หวังว่าละสิได้ลาภสักการะและคำสรรเสริญยินยอ แม้แต่คำขอบคุณเฮาก็บ่ต้องการ แล้วเฮาซ่อยบ่เหลือไผก็ซ่าง เฮาจื่อบ่ได้ เข้าใจบ่ล่ะ แต่ว่าเฮาสิจำได้เฉพาะคนที่เคยซ่อยเหลือเฮา แม้นของนั้นจะเล็กน้อย แต่มันไม่เล็กน้อย ในเมื่อพวกเฮาถึงเวลาจำเป็น ของนั้นบ่เล็กน้อยเด้ แม้ข้าวเพียงแค่ทัพพีเดียว เข้าใจบ่ล่ะบาด ข้าวคาบเดียวเฮาก็จื่อคือหยังเด้นี่ ว่าผู้นั้นผู้นั้นเคยเฮ็ดมีคุณกับเฮาแบบนี้แบบนี้ เมื่อถึงเวลาเฮามีเฮาก็ซ่อยคืน สนองคุณคืน ตอบแทนบุญคุณคืน อะไรจั่งซั้นแหละ แต่พวกเฮาที่ส่วนมากบ่ค่อยเฮ็ด แต่ว่ากูอ้างว่ากูมีคุณหลายเนาะ คือคนมาเฮ็ดวัตรอยู่นี่ โอ้ย เมื่อยล้าเนี่ย หลายหมู่ข้อยเฮ็ด โอ้ย ข้อยนี่หังเฮ็ดคักว่าเด้ เนาะ ตาสิน เมื่อยแต่เพิ่นนี่ล้า มื้อใดนี่นอนเฝ้าเฮ็ดถากถางว่าเด้ อยากให้เขาลิโตน ตั้งแต่บ่แม่นหยังดอก ถ้าเอาแต่ของที่คนมาทานนั่นล่ะ ลักเอาก่อนหมู่ บัดนี้ก็ไปเว้าให้ผู้อื่นเดือดร้อนเจ้าของพร้อมเด้ อยากได้เงินนำเขา ข้อยก็เลี้ยงลูกผู้เดียวซ้ำ โอ้ย ไปทางใดคนก็รังเกียจรังแก โอ้ย นา 40-50 ไร่ มันทุกข์หามันหยังเนาะ จั่งซั้นแหละ นั่นคือพวกเฮ็ดเอาผลประโยชน์ เฮ็ดน้อย แต่ว่าอยากได้หลายพวกนี้ เฮ็ดให้คนอื่นเดือดร้อนเจ้าของซั้นจั่งซี้ มาเฮ็ดอยู่นี่ก็บ่ได้เฮ็ดอิหยัง เฮ็ดเอาของเจ้าของ ปลูกผักขาย ปุ๋ยก็ปุ๋ยกู น้ำก็น้ำกู จั่งซั้นแหล้ว ข้าวก็ข้าวกูนี่ล่ะเนาะ เป็นว่าตาสิน แต่ว่าสิเว้าขึ้นว่า โอ้ย เป็นตาเลือดโตน แต่ว่าคนก็เสร็จโจรไปหลายอยู่เด้ ผู้ใดล่ะเฒ่าขี้ร้ายก็บ่แม่นเบิดเป็น 25,000 อยู่ หลายคนอยู่เด้ 2,000 3,000 200 300 หลายอยู่เด้ นั่นแหละ สิไปเฮ็ดอันนั้น แล้วสิเฝ้าไว้อยู่เป็นอสงไขยหนึ่งอยู่ดอกมั้ง โอ้ บ่พอดอก บ่พอ บ่พอ แต่ก็เติบหนึ่งแล้ววะ มันสิเฝ้าไว้อยู่ดอก แนวเราเฮ็ดไว้นั่นแหละ มันบ่หนีไปไหนดอก แต่ว่าให้พวกเฮาจดจำไว้ คือคนที่เคยซ่อยเหลือเฮานั่น บ่แม่นของเล็กน้อยเด้ แม่นข้าวคาบหนึ่ง เข้าใจบ่ล่ะ เฮาก็สมควรสิตอบแทน แต่ว่าเฮาซ่อยเหลือคนน่ะ บ่จื่อ บุญคุณต้องทดแทนตั๊ว หนี้แค้นไม่ช่างหัวมันเด้ เวรย่อมระงับด้วยการฆ่าเจ้ากรรมนายเวรเด้เฮา จั่งซั้นตั๊ว รู้จักว่าเจ้ากรรมนายเวรเจ้าของคือไผ ความคิดเจ้าของนั่นแหละ รู้จักว่าล่ะ แม้นถ้าสิเปรียบเทียบว่าเป็นบุคคลผู้อื่น ถ้าไม่ทำในสิ่งที่ไม่เป็นประโยชน์ จงปกป้องตัวเองเด้เฮา เฮาบ่ได้ยอมไผเด้ เพราะว่าหยัง มันเห็นแก่ตัวมันจั่งมาเฮ็ดเฮา แต่ว่าเฮาทำเพื่อผู้อื่น โดยบ่หวังสิ่งใดตอบแทน แต่ว่าผู้อื่นที่เขามารุกรานเฮาจั่งซี้ เฮาบ่ได้ยอมเด้ คือยุงนี่แหละ เฮาก็ยังไล่ เอาผ้าตีซ้ำตั๊ว ตายโคโลก็มีเนาะ จั่งซั้นตั๊ว ยุงกัดมันสิบ่ไล่บ่คน แม่นบ่ซั้น มันคือมากินแต่กูแท้เดี๋ยวนี้ ตะกี้กูบ่อยู่ มึงกินไผ มึงสูกินไผ ยุง ตอนบ่มีกูสูกินหยัง บอกกับยุงตัดสิน เอาไปต้มกันแท้ กินยามันแก้แก้ยุงกะกวนกะกัดเด้อ เอ้า ตอนกูบ่อยู่นี่ สูกินไผ ว่าจั่งซี้เด้อ สูกินหยังนะ มันยุ่งหยังกับกูคักแท้ ถามมันเบิ่ง พวกฟังอยู่ก็คือกันเด้อ อย่าเวลามันสูนแฮงๆ สูนให้ยุง ยุงมันหลาย ตอนกูบ่อยู่ สูกินหยังเดี๋ยวนี้ สูก็มากินกูคักแท้ ก็ว่าเด้อ บอกเด้อทางไหน อย่าลืมทุกคนเกิดมาหากินเพียงแค่รอวันตาย เขาเฮ็ดสงครามกัน จะเอาชนะความคิดเห็นของตน และจะเอาชนะความเห็นของผู้อื่น แต่ยอมรับตัวเอง สงครามแย่งแผ่นดิน แย่งอาณาเขต แย่งคน รู้จักบ่ สงครามเจ้าสิชนะเพียงใดก็ซ่าง สุดท้ายแล้วเจ้าหนีบ่พ้นอาหาร ยิงกันเข้ามาคักๆนี่ ชนะกันมุนคักปานใดก็ซ่าง สุดท้ายแล้ว ปากท้องคือเก่า แม่นบ่ นั่นแหละจึงบอกว่าเฮาบ่ต้องอิหยังมากเด้อ หากินซ้ำตายหนึ่ง อาหารเนี่ย กิน อย่าไปหาโลภโมโทสันปานนั้น อาหารก็แค่ว่ายังอัตภาพให้เป็นไปในการฝึกหัดปฏิบัติธรรมซะพวกเฮา ยารักษาโรคก็แค่ความเจ็บปวดซื่อๆดอก มันบ่รักษา มันเซาดอก ตายเบิดนั่นแหละ เครื่องนุ่งห่มก็ป้องกันร้อนหนาวเหลือบยุงเนาะ ที่อยู่อาศัยก็พอได้ทำมาหากินน่ะ เอาแค่นี้ บ่ต้องไปดิ้นรนอิหยังขวนขวายมากดอก ที่เขาสู้กัน สงครามแย่งแผ่นดิน สงครามแย่งความเป็นใหญ่ในเรื่องอาวุธ หรือในว่าความคิดกูดีให้ผู้อื่นยอมรับ สงครามแย่งนั่นแย่งนี่ สุดท้ายแล้วยิงกันแล้วก็มากินข้าวนี่แหละ แม่นบ่ล่ะ ถ้าบ่มีอาหารกิน คือบ่มีกำลังไปยิงกันคือเก่านั่นน่ะ เฮาเห็นบ่ความอดอยากแห้งแล้ง อิสราเอล หยังแต่ละต่างประเทศ อูกันดา หยังและยูเครน อยู่หยังก็ซ่าง สุดท้ายแล้วก็หาแนวกินนั่น สิเก่งส่ำใด ความอดอยาก นั่นแหละ ความหลงในยศถาบรรดาศักดิ์ ความหลงในคำสรรเสริญนั่นเนาะ ความหลงว่าอยากเป็นผู้มีอำนาจเนาะ อยากให้คนอื่นยอมรับตัวเอง จะเอาเขามาเป็นข้าทาสบริวาร อยากให้คนมาอยู่ใต้ปกครองเจ้าของ จนสู้กัน สู้กันแล้ว ก็กินข้าวคือเก่าหั่นแหละ ดีบ่ดีบ่ได้กินซ้ำเนาะ อดอยาก เห็นบ่ ผลสุดท้ายแล้วก็แค่มาปรับปรุงที่ทำมาหากิน คือหาปลูกหาเฮ็ดเกษตร กินข้าวคือเก่า มันสิไปไสวะ ว่าแท็กซี่มึงว่าบ่ เอา รบกันคักๆมานั่นน่ะ เมื่อยมาบ่มีแนวกินก็ตายเพราะว่าอดอาหารนั่นแหละ สิมีอิหยังเด้ พวกเฮาเบิ่งโลดเป็นแต่ละตนคือหยังนี่เนาะ แต่ละประเทศมีแต่ความอดอยากนั่น ตายเพราะว่าบ่ได้กินอาหาร เห็นบ่ล่ะ ผู้ตายย้อนลูกปืนก็ตายไป นั่นคือกรรม กรรมที่เคยกระทำร่วมกันคือสมรู้ร่วมคิดซึ่งกันและกัน ทีแรกสมรู้ร่วมคิดซึ่งกันและกัน สู้เพื่อให้ได้นั่นได้นี่ปกป้องกัน แม่นบ่ล่ะ บาดสุดท้ายมานี่ แย่งชิงความเป็นใหญ่ เลยเกิดเป็นสองฝักสองฝ่าย ในประเทศเดียวกันก็ฆ่ากันบัดนี้ มันเรื่องสั้น มันก็ให้ผลคือเก่า ที่เว้าอยู่เรื่อยๆ บอกแต่ละคนไว้นั่นนะ พวกเฮามันเกิดมาแค่หากินซ้ำตายหนึ่งดอกเด้อ หากินเพียงแค่รอวันตายเท่านั้น อย่าไปดีดดิ้นกับคำสรรเสริญย่อๆ ดีดดิ้นกับคำนินทาอิหยังเถอะ อันใดบ่แม่นเรื่องเคราะห์ขาดบาดตายของเฮาก็ปล่อยไป แม่นบ่ล่ะ เศรษฐีก็หาไปกินตายนั่นแหละ เพราะว่าเศรษฐีทางซาอุทางดูไบเขาเจ้ารวยที่สุด กินข้าวเด้ บ่ได้กินก้อนทองคำเด้เนาะ กินอาหารนี่หนึ่ง กินไปกินมาก็กินไปตายนั่น บางพวกบ่มีอาหารสิกินก็ตาย รบกันไปรบกันมาเบิดข้าวเบิดน้ำเบิดนั่นเบิดนี่ไปนั่น เงินทองนั่นนี่ก็เบิดแล้ว เงินทองก็ไปซื้อข้าวนั่นแหละ สิมีหยัง แม่นบ่ล่ะบาด เบิ่ง เฮามองออกกว้างๆเด้อ เพราะเฮานี่โชคดีขนาดไหน บุญกุศลมหาศาลขนาดไหน ที่ทำบุญไว้ในพุทธศาสนา เฮ็ดให้เฮามาอยู่ในสถานที่ดีคักแล้ว เข้าใจบ่ บ่ได้อดอยาก บ่ได้แห้งแล้ง บ่คือเขาเด้ เขามันธรรมดาเด้พวกเจ้าเอ้ย กว่าสิได้กินน้ำ ขุดเอาฮากไม้มาปั้นกินอยู่ว่าซั่นเนาะ ฮากไม้ หัวมันอิหยังมากำกินจั่งซี้ แน่ กับปากท้องนี่เด้ นั่นแหละ เพราะฉะนั้นพระเจ้าเพิ่นสิเว้าว่า ปัจจัยอาศัยที่สำคัญที่สุดของหมู่สัตว์ทั้งหลาย อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย เนี่ย ถ้าเฮามองเห็นคุณค่าตรงนี้ อันอื่นๆเป็นแค่เครื่องหลอกลวงเฮ็ดให้คนฆ่ากันเนาะ นี่แล้ว ยศถาบรรดาศักดิ์ใหญ่ขนาดใด แฮ่งทำเลวใหญ่คือกัน นั่นแหละ ความรู้ต้องคู่คุณธรรมเด้ แม่นบ่ซั่น ส่วนมากความรู้มันบ่ได้ไปคู่คุณธรรม ที่ความรู้คู่ความเห็นแก่ตัวนี่ชิบหายเบิดไปก็ดี มันหามาได้เท่าใด พันล้าน หมื่นล้าน แม่นบ่ ก็กินข้าวคือเก่าหั่นแหละ กูบ่เห็นว่าแม่งไปกินก้อนเงินก้อนทองนั่นดอกเนาะ จั่งซั้นแหล้ว เฮาบ่ได้อิจฉาดอก แต่ว่าให้รู้จักแหน่เด้อว่า สิ่งที่กระทำเอาไว้แล้วนะ สุดท้ายมันจะย้อนขึ้นไปหาตัวเองทั้งหมด นั่นแหล้ว คือจั่งเฮาเห็น มีแต่นายตำรวจใหญ่โคตรโกงเนาะ แม่นให้เดือนละล้านก็บ่มีเงินพอพันล้าน พออันนั่นดอก แต่เป็นตำรวจมานั่นก็ดี แม่นบ่ล่ะ บ่มีเงินพอหมื่นล้านปานนั้นดอก เอา นี่เป็นเดือนละล้าน เจ้าเป็นมาจักปีนี่ เอา ปีหนึ่งก็แค่ 12 ล้านนั่นแหละ แม่นบ่ซั่น ไล่เบิ่งทีละ เอา มันมีอยู่บ่พอพันกว่าล้าน 2,000 ล้าน หมื่นล้านก็มีเว้ย เนาะ แต่สุดท้ายก็เจ้าก็ต้องมารับคือเก่านั่นแหละ ในเมื่อเจ้าบ่พ้น นั่นแหละ สาหากินซ้ำตาย แม่นบ่ซั่น เนี่ย รังแกข่มเหงเอาเปรียบใส่ร้าย ค้ามนุษย์ หรือค้าแรงงานหยังต่างๆ ก็ตาม คดโกงเงินผู้อื่น โกหกหลอกลวงให้ผู้อื่นเสียชีวิตมั่ง ทรัพย์สินมั่งเนาะ ตัวเองก็ถืกได้กลับคืนเบิดทุกอย่างนะ หนีบ่พ้นก็แล้วกันนะ จะเชื่อหรือไม่เชื่อก็ช่าง แต่ว่าต้องเป็นไปคือเก่านั่นแหละ นั่นแหละ เวลากรรมมันบ่ทันได้ผล ให้เจ้าลิงโลดไปโลด มันสิไปไสวะ จึงบอกพวกเฮาว่า พวกเฮาเกิดมาหากินเพียงแค่รอวันตาย สุดท้าย จะร่ำรวยเพียงใดก็ช่าง ก็ต้องกิน เนาะ ยากจนเพียงใดก็ช่าง ก็แค่หาใส่ปากใส่ท้อง ร่ำรวยก็หาใส่ปากใส่ท้อง สงครามแย่งดินแดนอาณาเขต แย่งความเป็นใหญ่ทางการค้า ทางอาวุธก็ซ่าง ก็กิน กินไปตายคือเก่า เนาะ เจ้าสิชนะหรือแพ้ก็ซ่าง เจ้าสิแล่นสั่นโดดๆ ดาวๆ ใส่ข้าวนี่แหละ ใส่อาหารนี่แหละ แล้ว ชนะแต่บ่มีอาหารข้าวสิกิน ก็ตายคือเก่า เนาะ นั่นแหละ จั่งซั้นแหละ เบิ่งเป็นตาสลดสังเวชใจว่าซั่น เขาพากันต่อสู้กัน แย่งชิงความเป็นเจ้าจักรวาล ถ้าจีนเอิ้นว่าเจ้าจักรภพเนาะ ทางหนังจีนเรียกว่ายุทธภพ หนึ่งในยุทธภพ ก็หลอกลวงกันก็ฆ่ากันอยู่เท่านั้นแหล้ว ชิงกันเป็นเจ้ายุทธภพ แต่ทางอเมริกัน อเมริกาว่านั้นก็เจ้าจักรวาล เห็นว่าสร้างเครื่องบิน สร้างยานอวกาศไปดาวนั้นดาวนี้ได้ ก็กินคือเก่า บ่มีทางดอก สูสิไปหาทวีปทั้งสามที่เหลืออยู่หั่นได้ บ่มีทาง โลกแตกก่อน โลกสิถืกไฟไหม้ก่อน พุ้นน่ะ ในกาลต่อไปข้างหน้า หมดยุคของพระศรีอริยะเมตไตรย ดวงอาทิตย์ขึ้นเจ็ดดวงก็ปุ๊บขึ้นเองดอก ตอนนี้พวกเฮามีชีวิตอยู่ เป็นหยังเฮาคือบ่ละ เป็นหยังเฮาคือบ่เห็นความจริง ความจริงนี่ คนเฮาอะเกิดขึ้นมาแล้วนี่ ไม่จากกันเป็นก็จากกันตายเด้ บ่จากมื้อนี้มันก็จากตอนตายคือเก่าตั๊ว มันว่าซั่น จากกันเป็นๆ นี่ ทั้งๆ ที่เห็นในอนิจจังทุกขังอนัตตา เข้าใจบ่นี่ จากกันเพราะว่าเราเห็นความจริงของชีวิต เราเห็นความจริงของธรรมะ เราเห็นคุณค่าของธรรมะ เราเห็นที่พวกเฮาหาอยู่เฮ็ดอยู่นี่ อิหยังกันแน่ คิดย้อนเข้ามาในหัวใจเจ้าของนี่ล่ะเว้ย จากทั้งๆ ที่เข้าใจความจริงของชีวิตนี่ ทำกรรมสิ่งใดไว้ ไม่ว่าบุญหรือบาป จะต้องได้รับแบบนั้น เฮาไม่จากกันวันนี้ เราก็ต้องจากกันวันหน้า แม้นจะรักและห่วงหาอะไร มีความปรารถนาหวังดีเพียงใดก็ช่าง สุดท้ายก็ต้องตายจากกัน จากเพราะความอะไร ใจเข้าไปเกี่ยวข้อง เวียนว่ายตายเกิดนำกัน บ่ล่ะ จั่งซั้นแหละ แต่ว่าจากเพราะความเข้าใจธรรมนี่นะ จากเพราะความเข้าใจชีวิตของสรรพสัตว์ทั้งหลายนี่แหม เรากดข่มตัวเองให้มันได้ ฝึกหัดตัวเองมันได้นี่แหม บ่ล่ะ พวกเขารวยๆ เศรษฐีเขามีความสุขตลอดก็ซ่างเอาในชีวิตของโลกของเขานั่นเนาะ นั่นแหละจะเป็นเหตุแห่งทุกข์ในกาลต่อไป สุดท้ายแล้วก็ไห้นำกันบาดตายแหม จากคือเก่าบ่ซั่น ฮักกันหลายดีดา นี่นั่นนั่นนู่นนี่เนาะ บัดสุดท้ายก็ไปตายจับมือกัน เนาะ โอ้ย ช่วยฉันด้วยคือเก่า ไผสิซอยความตาย มันไผซอยไผได้เด้ แม่นบ่ หมอก็นั่งสากลากอยู่ บ่เห็นว่าสิรักษาความตายได้ อันพวกเงินหลายๆ นั่นน่ะ พวกเอาทองคำเฮ็ดรถ แม่นบ่ เอาเฮ็ดโถส้วม เฮ็ดอิหยัง แนวล้างหน้าล้างตา เฮ็ดรถขี่ เฮ็ดนั่น เอ้ย ธรรมดาบ่เนาะ ประดับเพชรประดับพลอยมันก็สแต็กเข้าคือเก่านั่นแหละ ก็กินไปตายแม่งคือเก่านั่นแหละ ป่วยคือเก่า มันคือบ่เอาเงินซื้อไว้กัน ซื้อความป่วยไว้ และซื้อความตายไว้เนาะ สุดท้ายก็ไห้นำกันคือเก่าเด้เนาะ นี่คือความจริงของชีวิต ธรรมะแปลว่าความจริงของทุกชีวิตสรรพสัตว์ มีความเกิดขึ้นเป็นธรรมดา มีความดับเป็นธรรมดา เมื่อไหร่ที่มีความโลภหรือความอยากได้อยากดีอยากมีอยากเป็นในทางที่ผิด เมื่อนั้นท่านก็ต้องปล้นจี้ฆ่าทำลายล้างผู้อื่น ว่านี่ แต่สุดท้ายแล้วเจ้าก็ต้องเป็นไปตามที่กระทำเองคือเก่า นี่แหละคือความจริงของทุกชีวิตสรรพสัตว์ ก็เลยบอกทุกคนว่า อย่าอีหยังกระดอกกันแก่ไผก็เลย แค่เกิดมาหากินซ้ำตายนั่นแหละ ถามรุ่นเฒ่าๆ 80-90 ปีอยู่นี่มีบ่ พ่อพวกเจ้าไปไส แม่พวกเจ้าไปไส อยู่หรือตาย ปู่พวกเจ้าไปไส ตากับยายพวกเจ้าอยู่ไส ตายเบิดแล้วแม่นบ่ ห่วย ถ้าบ่ตายแม้แต่ผู้ลูก แต่ผู้หลานก็ 90 ปี 80 ปีแล้ว ถ้าพวกนั้นยังมันสิบ่ 100 กว่าพุ้นบ่ 180 ปี หรือ 200 เนาะ มันสิบ่เอาอิหยังแหย่เข้าในฮูดังงับๆ งับๆ อยู่พุ้นบ่ เนี่ย สุดท้ายมันก็ต้องตายอยู่ดีเนี่ย เป็นหยังเฮาคือบ่เห็นตอนนี้ เห็นความจริง ความจริงเกิดขึ้นมาแล้ว ต้องแก่ ต้องเจ็บปวด ป่วย และตาย เห็นไหม ความจริงที่ว่า ลำบากหลายในการทำมาหากินเนี่ย เจ้ารบชนะในสงคราม แต่ว่าเจ้าแพ้ท้องเจ้าเอง แพ้ปาก แพ้ท้องเจ้าเอง เจ้าหิว เจ้าโหย สุดท้าย ประชาชนคนหิวโหย ลุ่มบางพวกก็ถืกเขาฆ่าเจ้านั่นแหละ แม่นบ่ล่ะ เพราะความอดอยากและแห้งแล้ง จั่งซั้นตั๊ว นั่นแหละ จึงให้ทุกคนเห็นความจริง เฮาบ่จากกันเป็น เฮาก็ต้องจากกันตาย จะรักกันมากมายเพียงใดก็ช่าง สุดท้ายก็ต้องตายจากกันนี่แหม นั่นแหล้ว คือบ่เห็น เห็นแล้วย่อมเข้ามา เอ้า ถ้าเฮาบ่ฝึกตนเองตอนนี้ ถ้าเฮาบ่ฝึกก้าวแรกตรงนี้ เฮาสิไปฝึกตอนใด ฝึกข่มใจตัวเองตอนใด ฝึกประหัตประหารความผูกพันของตนเองตอนใด เจ้าสิสมหวังหรือบ่สมหวังก็ช่างเถอะ ในชีวิตนี่ ในตัณหาหรืออุปาทานแห่งตน เจ้าก็ตายคือเก่านั่นแหละ แม่นบ่ล่ะ โอ้ย สมหวังหลาย บ่เห็นว่าสิบ่ตาย ตายคือเก่า นี่แหละ ยิ่งใหญ่ประมาณเพียงใด เศรษฐีมหาเศรษฐี รวยเท่าใด แสนแสนล้าน แม่นบ่ล่ะ ตายเบิด เอาหั่นตั๊ว สุดท้ายสิ่งเหล่านั้น เอาไปนำได้บ่ล่ะ ก็ไปบ่ได้ และให้เห็น เฮายึดติดมาก ผูกพันมากกับสิ่งใด เฮาก็เป็นทุกข์กับสิ่งนั้น เศรษฐีตาย เพราะอาลัยกับทรัพย์สมบัติ 80 โกฏิ สุดท้าย ตกนรกมั่ง เป็นเปรตมั่ง เป็นเดรัจฉานมั่งเด้ เงินเหล่านั้นพวกเจ้าบ่แบ่งปัน พวกเจ้าบ่สละความเห็นแก่ตัวออก ทรัพย์สมบัติเหล่านั้น บางพวกก็ดูถูกคนอื่น แม่นบ่ซั่น ดูถูกเขา ก็ไปรับ เหมือนแม่พระสารีบุตรนั่นแหละ ในสมัยนั้นเกิดเป็นเศรษฐี มหาเศรษฐีเนาะ 180 โกฏิพุ้นเด้ บ่ธรรมดาเด้ ให้ทานกับยาจกบริโภคตลอดทั้งสมณะชีพราหมณ์ทั้งหลาย เข้ามาให้เฮ็ดจั่งซั้นซุมื้อซุมื้อ สมัยนั้น พระสารีบุตรก็เกิดเป็นลูก แต่ว่าก็ยังเป็นแค่กุมารอยู่ หมายถึงเด็กน้อย จาก 16 ปีลงมาเลย กุมารนั่นนะ เป็นลูกเศรษฐี ส่วนพ่อเพิ่นเป็นพ่อค้า เลยไปค้าขายต่างแดน ไปประมาณเดือนกว่า 2 เดือนพุ้นละ สั่งเมียเอาไว้ ว่าน้องหญิง หากพี่ไปแล้วน้องหญิงอย่าลืมภาระ อย่าลืมสงเคราะห์หมู่สมณะชีพราหมณ์ ยาจกบริโภค ขอทานตลอดคนทั้งเดินทั้งไกล ให้ข้าวให้น้ำ ให้ที่อยู่อาศัย ให้ยารักษาโรคแก่เขา ทางนี้มันบ่มีใจ จักว่าสิตั๋วผัวอีก เจ้าข้า นั่นแหละ พอแต่ผัวไปได้มื้อเดียวเท่านั้นแหล้ว เลิกเบิดเลยโรงทาน เลิกโรงทาน หมู่สมณะชีพราหมณ์มาหาขอ พวกหัวโล้น พวกขี้ทูด พวกสงสัยเป็นโรคเรื้อนมั้ง จึงเอาผ้าอย่างนี้มาห่ม นี่มันด่า เห็นบ่ล่ะ พุ้นไปหากินขี้มูกน้ำลายพุ้น บัดนี้พวกขอทานยาจกมาแล้วก็ โอ้ย พวกไม่มีสมอง พวกมึงไปกินสมองพวกกันเองเถอะ จะมาขอ นั่นแล้ว จั่งซั่นแล้ว ดูถูกเขา ส่วนผู้ลูกก็เบิ่งอยู่ เตือนแม่ได้ แม่ก็บ่ฟังเด้ เพราะเขาเป็นแม่เนาะ ส่วนอันผู้พ่อน่ะไปค้าขายอยู่ต่างจังหวัด 2 เดือนนี่ล่ะ จั่งกลับมา เมื่อดูถูกสมณะชีพราหมณ์ผู้มีศีลธรรมแล้ว แล้วก็เลิกล้างการให้ทานกับยาจกวณิพกทั้งหลาย ตลอดทั้งคนเดินทางไกล แต่โอ้ย ตะกี้เพิ่นเฮ็ดดีก็ดอเนาะ คนเดินทางไกล เป็นครอบครัวพักนี่เด้อ นี่เด้อ คนท้องอยู่นี่เด้อ นี่เด้อเด้ จัดโรงฟืนโรงไฟให้เด้ สุดท้ายบาปกรรมมันไปหาดูถูกสมณะชีพราหมณ์ ผู้เขาบ่เบียดเบียนไผติ เกิดความเร่าร้อนในตนในโต เกิดกลายเป็นโรคเป็นตุ่มๆ ดอกอันนั้น จักโรคฮีแมนหยังดอก มันก็บ่เคยเป็นจักเทื่อดอก เป็นตุ่มๆ ค่อยผุพองขึ้นมา ผุพองขึ้นมา ตายซ้ำ ไปตกนรก เห็นบ่นะ ส่วนผู้พ่อผู้ผัวน่ะกลับมาก่อนน่ะ เอ้า คือเป็นแนวนี้ สมณะชีพราหมณ์หนีหายไปทางใดเบิดลูกเอ้ย นั่นนะ แม่ตายแล้วตั๊ว นั่นแหละ ตะกี้มันบ่มีโทรศัพท์เด้ บ่ได้โทรบอกกันเด้ อีพ่ออีแม่ตายแล้วเด้ กลับคืนมา บ่ได้โทรหากันเด้เนาะ แม่ตายแล้ว หลังจากที่ก่อนพ่อสิกลับมานี่แหละ นี่ก็บอก จั่งซั่นแล้ว โรงทานเฮาไปไส สมณะชีพราหมณ์ยังมาคงเดิมบ่ บอกบ่ได้มา เพราะว่าแม่เลิกตั้งแต่มื้อแรกที่พ่อไปแล้วนั่น สุดท้ายตายตกนรกอยู่เท่าใด ก็สิเว้าคืนหลังนี่เป็นอสงไขย สมัยนั้น อันที่ว่าพ่อเศรษฐีนั่นก็คือพระพุทธเจ้าเฮาสมัยนี้ อันผู้ลูกนี่คือพระสารีบุตร อันผู้แม่คือนางเปรต คิดเบิ่งเอาเด้อ นางเปรต ตกนรกพอแฮงเด้ สิว่าสิเลื่อนขั้นมา สิว่าสิเป็นเปรตได้ โอ้ มันสุดยอดเด้ ต้องทำเร็วที่สุด เป็นยากเติบอยู่เด้ เจ้าต้องทำเร็ว จักบ่ล่ะ จั่งมาเป็นเปรตชาติสุดท้ายที่พระสารีบุตรมาเนี่ย พระสารีบุตรมาทำบุญหานี่เด้ อันในมื้อ 15 ค่ำเดือน 7 ในอุรัมภณสูตรนั่นแหละ จักบ่ล่ะ พระโมคคัลลา พระสารีบุตรเป็นตัวอย่างตั้งไว้ พาหมู่เฮ็ดนั่นน่ะ มื้อจุติจิตของพุทธเจ้าน่ะ มันมีชื่ออีกชื่อหนึ่งอยู่ดอก ชื่อพระสูตรนี่ ยังละ อุรัมภณะหยังละ มันมีชื่ออีกชื่อหนึ่งอยู่ดอก ลืมชื่อแล้ว นั่นแหละ พระสารีบุตรเพิ่นทำบุญตัวนี้ให้เด้ คนที่ตกนรกอยู่ เปรตอยู่ มันสิเป็นคือมื้อวานของเขา ฟังดีๆ เด้อ มันบ่ได้ลืมเด้อ ที่ใดๆ มันเป็นอสงไขยผ่านมาแล้วนี่ จักว่า แต่ว่ามันเป็นเหมือนดุจดังว่าเมื่อวานของเขา เขาสิจำได้ว่าเขาเฮ็ดอิหยังไว้สุดท้ายนี่ เขาสิจำได้ จำผัวได้ จำลูกได้ จักว่าล่ะ เขาสิจำได้ มันคือมื้อวานนี่ นี่เปรียบเทียบ เห็นพระคุณเจ้า เห็นลูกผู้ข้าบ่ หมายถึงภิกษุ 60 รูปผ่านไป บอก ลูกผู้ข้าทำบุญมาให้แม่แหน่เด้อ แม่เป็นเปรตอยู่จั่งซั้นจั่งซี้ กำลังกินขี้มูกน้ำลาย กินน้ำหนองน้ำมูดน้ำคูดอยู่ งัวควายเยี่ยวฮากขี้ลงทางใดก็ไปกิน พวกหมาเน่าหมาตายเป็นสมองไส้เละออกมาก็ไปกิน จักว่าเป็นจั่งซั้นแหละ เกิดความทุกข์ทรมานเท่าใดนานละ เป็นอสงไขยอันเรื่องนี้ อันแล้ว นางผู้นี้เปรตอันชื่อว่าจั่งใดดอก จนว่าบ่มีชื่อในชาตินี้นะ คือจินตมานาวิกา คืออันหมู่นี้นะ บ่มีแบบนี้นะ จักชื่อว่าจั่งใดดอก คือบ่ได้เป็นคนน่ะนะ พวกนี้ยังมีโอกาสแก้ไขตนเอง แต่ว่ามันก็บ่แก้ ว่าจินตมานาวิกานี่มันบ่ล่ะ แต่ก็นางอีหยังล่ะ เมียพระเจ้าอุเทนนะ อาคัน หยังก็ มาคันธิยะ ถ้าพวกนี้แก้ไขตนเองได้ก็บ่เป็นหยังเด้ แต่ว่านางอันนี้บ่มีโอกาสแก้ เห็นบ่ ยังเป็นเปรตอยู่ เบิ่งดูแล้ว ซั่นตั๊ว พระสารีบุตร โดยนามเพิ่นเป็นลูก เพิ่นไปซอย ก็ไปขึ้นสวรรค์ นั่นแหละ จั่งซั้นแล้ว พวกเปรตพวกนี้ พวกสัตว์นรกพวกนี้ จำได้เหมือนเมื่อวานนี้ แต่ว่าที่ไหนได้เป็นอสงไขยกัปแล้วนี่ แสนกัปแล้วนี่ ธรรมดาบ่ แล้วพวกเฮายังสิประมาทหยัง สิเห็นแก่โตอยู่บ่เนาะ ขนาดนั้นแล้วจ้ะ เพราะถ้าพระสารีบุตรถวายกุฏิสี่หลัง ตลอดทั้งอาหารต่างๆ เป็นร้อยๆ พุ้นละ เพราะอุปัฏฐากเพิ่นหลาย เพิ่นทำมาหลายเนาะ อุปัฏฐากเพิ่นทั้งพระเจ้าพิมพิสาร ทั้งไผแน่บักหลายโลด ไอขึ้นทีเดียวมันก็ได้ทันตัว ก็สิ่งทั้งหลายเหล่านั้นเพิ่นเป็นผู้เฮ็ดไว้ เข้าใจบ่ เฮาเบิ่งเอาโลด คือจั่งอันพระสงฆ์องค์เจ้าผู้เพิ่นเฮ็ดกฐินผ้าป่าหยังก็แล้วแต่ได้หลายๆ เพิ่นเฮ็ดไว้ก่อนเด้นั่น บ่แม่นอยู่ซื่อๆ สิได้เด้ เข้าใจบ่ล่ะ คือหลวงตาสินจั่งซี้ 72 73 ล้านนี่ เพิ่นเคยเฮ็ดไว้ ของเก่าเพิ่นเบิดนั่นแหละ กินมูลเก่าหั่นแหละ รู้จักบ่ล่ะ เคยเฮ็ดไว้ ซอยเขาไว้ เข้าใจบ่ นั่นแหละ ซอยไว้จักยามใดแล้วกูก็จำบ่ได้ เข้าใจบ่ล่ะ เพราะแต่เพิ่นแค่ว่าสิจั่งซี้ เพิ่นก็ได้คืนมา ได้คืนมาก็เอาคืนให้กับสัตว์โลกคือเก่าเด้ล่ะ เพิ่นบ่เอาไปไสเด้ล่ะ จั่งซั้นแหละ เฮ็ดกรรมอันใดไว้ ไม่ว่าบุญหรือบาป ก็ได้รับผลนั้นๆ สืบไป ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น เข้าใจบ่นี่ นี่แหละ มันบ่หายไปไหน เฮ็ดไว้ส่ำใดก็ได้ส่ำนั้น ผู้บ่เฮ็ดมันสิได้หยัง พู้นหาเลี้ยอะไรอยู่ คับบ้านคับเมืองอยู่ เอาล้อเอาหยังแน่แหละ เอาพระพุทธรูปใส่หลังรถ เปิดแหล่ มีโอ่งน้ำไปนำ ฝ้ายผูกแขนแดงดำ เขียวแหล่แหล่ ประกาศไป เขาซังซ้ำ เลยกลายเป็นหยัง ชูชก ขอทานไปซ้ำ ไปขอทานเขาเจ้าสิได้ไปกว่านั้นอีกเด้นั่นน่ะ เพราะเจ้าเฮ็ดบ่ถูกต้อง โดยพระวินัยพร้อม โดยธรรมความจริง โดยพระวินัย หลายอย่างดอกที่เฮาบ่เข้าใจนั่นน่ะ ที่เฮาเข้าใจได้ง่ายๆ นี่แหม ทุกคนตายเบิดได้อยู่นี่ เกิดมาหากินเพียงแค่รอวันตาย เกิดมาหากินซ้ำตายหนึ่งเด้ พวกเจ้าสิมีความหวังอีหยังเดี๋ยวนี้ มันว่าซั่น มันฮู้ได้ขนาดนี้แล้ว เป็นหยังคือบ่ซัดเอามันเดี๋ยวนี้ เดี๋ยวนี้นะ ในชาตินี้แหละ ไปเกิดชาติใดก็เกิดไปตายคือเก่าแหม ไปเกิดชาติใดก็ไปหากินเพียงแค่รอวันตายเหมือนเดิมเด้ สัตว์มันก็หากินซ้ำตาย คนก็หากินซ้ำตาย มันสิทำเวรทำกรรมเอาเปรียบหยังกันกะด้อแท้เนาะ รวยมึงก็รวยไปตายนั่นแหละ เอาลองเบิ่งเถอะหน้า มึงสิจมยิ่งกว่านั้นอีก ให้มึงเป็นโลดเศรษฐีที่บ่มีคุณธรรมแม่นบ่ เศรษฐีที่บ่มีคุณธรรม เจ้าเป็นเศรษฐีในเมืองคน แต่ท่านจะได้ไปทุกข์ทนในเมืองผีนรก อยากว่าล่ะ ทุกข์ทนในเมืองผีเลยล่ะ แล้วอีกนานนับอสงไขยพร้อมเด้ มันธรรมดาเด้ ปวกหมู่นี้เฮาถามเบิ่ง สูเกิดแต่สมัยใด ไล่ชื่อมา แม่พุทธเจ้าองค์นั้น กูบ่ฮู้จัก พู้นแหล้ว ขนาดนั้นเด้ นั่นหาสแต็กกินดินอยู่นั่น สิเป็นไปอีกจักชาติ ฮู้จักเสยเด้ ว่าสิเป็นไปอีกเท่าใดชาติ เซาๆ กูบ่อยากฮู้ ไส้เดือนม่วงนี่ ขี้จักแท้มันนี่ สังเสชชะ มืดดำกำมืดไต้ทะลวกทะเล สิเป็นสัตว์บ่มีหูบ่มีตานี่ธรรมดาบ่ เอ้ย เอาโลด บ่ต้องไปอิจฉาเขาดอกเฮา มันก็กินข้าวไปตายคือเฮานั่นแหละ เฮาตายแล้วตายเลย บ่ต้องมาอีกดอก ฝึกเอาได้ล่ะอันนี้ อยู่ไว้โลด แค่นั้นแหละ รวยมันก็รวยไปหม่องตายนั่นแหละ แม่นบ่ เจ้าจะรักกันเพียงใดก็ช่าง สุดท้ายก็ต้องตายจากกัน เจ้าจะเกลียดกันเพียงใดก็ช่าง สุดท้ายเจ้าก็ต้องตายจากกัน เจ้าคือว่าตายโดยความปล่อยวางออกแหม มันมาติดอยู่ความยึดมั่นถือมั่นนี่แหม อันใดก็ช่าง นี่เพิ่นรวมพระไตรปิฎกให้เฮา เพิ่นรวมประสบการณ์ชีวิตของเพิ่น ตั้งสมัยเพิ่นเสวยชาติเป็นโพธิสัตว์มา จนมาบรรลุเป็นพระพุทธเจ้าแล้ว สัพเพธัมมานารังอภินิเวสายะนี่แหม สิ่งทั้งหลายทั้งปวงนี่แหม ไม่ควรยึดมั่นถือมั่นนี่แหม เข้าใจบ่ล่ะ เพราะสิ่งทั้งหลายทั้งปวงนี่แหละ ล้วนแล้วแต่เป็นของไม่จีรังยั่งยืน มีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา ไม่เป็นดั่งใจที่เราอยากให้เป็น เพราะเฮาอยากให้เป็น อยากได้และอยากเป็นนั่นแหละ เฮาจึงเป็นทุกข์อยู่ร่ำไป เที่ยวเวียนว่ายตายเกิด หาอยู่หากินอยู่เพราะส่ำนี้เนาะ พวกอันแท็กซี่ มึงเป็นหมอ มึงกินข้าวบ่ ก็กินไปตายนั่นแหละ พวกนี้เป็นนิติกร กินข้าวบ่ กินหลายกว่าพระอีก กินเท่าใดคาบ ปกติเฮาสิเข้าใจว่ากินข้าวสามคาบ บ่แม่น โอ้ ปลาหมึกเป็นตาแซ่บแท้ ซื้อไปแกมกินแงบๆๆๆ เอ้า ขนมเป็นตาแซ่บแท้ ซื้อกินอีกแล้ว แม่นบ่ซั่น เห็นนั่นเห็นนี่ โอ้ย อยากกินเบิดเนาะ จั่งซั่นแล้ว นับเบิ่งติล่ะ มันเท่าใดล่ะบาดนี้ นั่นแหละ ไม่มีเงินก็ซื้อตั๋วเขาว่าเนาะ ส่วนพุทธเจ้าเฮาสอนให้พิจารณาอาหารว่าเป็นแค่ยังอัตภาพไม่เป็นไป เพียงแค่ว่าระงับความเจ็บปวดซื่อๆ เด้ อยากบ่ล่ะ ในขณะเจ็บปวดทั้งท้องเฮานี่แหละ ทั้งหิว ทั้งอยาก ทั้งแสบใส่นี่แหละ ใช่บ่ล่ะ นี่ตัวนี้ เงินที่หามาได้ก็แบ่งปันออกไปเป็นสี่ส่วนนี่แหละเว้ย แม่นบ่ล่ะ ฝังดินไว้ใช้หนี้เก่า เลี้ยงงูเห่ากับทิ้งลงน้ำนี่แหละเว้ย แม่นบ่ซั่น ฝังดินไว้ก็ทำบุญนี่แหละ ทำบุญทำทานในทุกอย่างนั่นแหละ บ่ว่าแต่ในพุทธศาสนา เฮ็ดกับสัตว์มันก็ได้คือกัน ว่าถ้าเฮาบ่ขอ เฮ็ดกับพระสงฆ์องค์เจ้าก็ได้คือกัน เฮ็ดกับคนทั่วไปก็ได้คือกัน จักว่าล่ะ สมัยตะกี้บ่มีพุทธศาสนาเกิดขึ้น พระพุทธเจ้าเฮาเฮ็ดกับไผซั่น คือว่าบุญบารมีคือเต็ม แม่นบ่ ซั่นแหละ บ่แม่นว่าสิมานั่นดอก ช่วยเหลือบุคคลผู้อื่นที่ตกทุกข์ได้ยาก โดยไม่หวังสิ่งใดตอบแทน นั่นแหละ ก็ซ่อยไป เท่าที่ตัวเองมี บ่แม่นทุ่มทั้งเบิดดอก เอาตามเหตุปัจจัยที่ตัวเองมี บัดนี้มาเฮ็ดกับพระพุทธเจ้า ขอนั่นหวังนี่ เจ้าก็คือเก่าแล้ว จะบ่ได้ดอก เจ้าเร่าร้อน เจ้ากังวล เจ้าปรารถนาความนั่นความนี่ แม่นบ่ แทนที่สิได้ผลใหญ่และมีอานิสงส์ใหญ่ กลับหมองเศร้าใจซ้ำ เพราะว่ามันบ่ได้ดังที่ตัวเองอยากได้เดี๋ยวนี้ เดี๋ยวนี้ จักบัดนี้ พวกให้ทาน บ่ได้หวังผลในทาน บ่มีจิตผูกพันในผลของทาน บ่ได้เอาไปแลกของ บ่ได้ไปสั่งสมว่าความอยากได้ อยากดี อยากมี อยากเป็นแบบนั้นแบบนี้ พวกทั้งหลายเหล่านั้น มันเอาไปแลกราคะ ยินดีในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส ในอารมณ์ความรู้สึกที่ตัวเองพอใจแล้วปรารถนาไปไม่ได้ ถ้าเฮาบ่หวังผลในทาน นั่นแหละ มีผลใหญ่และมีอานิสงส์ใหญ่พร้อม ผลใหญ่ จั่งน้อยๆ พวกเจ้า ผลมันก็ไปตกที่พรหมโลก คนบ่หวังนั่น เข้าใจบ่นี่ อานิสงส์ใหญ่ นี่ อานิสงส์ในการส่งต่อไปได้อนาคามีพุ้น ขึ้นสู่สุทธาวาสห้าชั้นพุ้นตั๊ว คนทานโดยบ่ปรารถนาหยัง จักบัดนี้ อย่างเว้าว่าเป็นปัจจัยซึ่งพระนิพพาน อันนั้นมันเป็นการพ้น เข้าใจบ่ได้ บ่แม่นรูปรสกลิ่นเสียง ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำนี้จงเป็นเหตุปัจจัยข้าพเจ้าได้ถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิดนี่ เข้าใจบ่ล่ะ นั่นคืออานิสงส์ใหญ่ ผลใหญ่ คนทานที่บ่มีความปรารถนาใดๆ ทั้งสิ้น เว้นไว้แต่พระนิพพานนี่ เอา ไปเกิดที่พรหมโลก จักว่านี่ พรหมโลก ณ ชั้นใดชั้นหนึ่ง ทางเว้าไว้อ่อนๆ ว่าพรหมกายิกา จักว่านี่ ในระหว่างรอ เมื่อสิ้นอายุของนี่ก็ขึ้นสู่สุทธาวาสเลย สุทธาวาสห้าชั้น นั่นแหละ อวิหะ อัตตัปปา สุทัสสา ตุสสี และอกนิฏฐกา บางพวกก็ไปนิพพานก่อนเบิดอายุ บางพวกก็ค่อยเลื่อนไปทีละขั้น พวกอุปหัจจปรินิพพายี อันตรปรินิพพายีหมู่นี้ จักว่า อุทธังคโตโสหมู่นี้ก็ค่อยขึ้นไปตั๊ว ไปอ่านเอา ซะจักฮู้จักแนวหมู่นี้ บาดเฮาเทศน์ให้ฟังย้านแต่ผิด บาดพวกฟังอยู่นี่สึงหลึงอยู่ จักยามใดสิเซา จักนอน เนาะ ซั่นแล้ว ฮู้จักอยู่แล้ว สักวันหนึ่งเราต้องจากกัน บ่ ถ้าจากเป็นเพราะเห็นธรรม เข้าใจบ่นี่ ถ้าจากเป็นเพราะเห็นธรรม เห็นความจริงของชีวิต เราควรจะเร่งบำเพ็ญภาวนาความเพียรให้แก่ตัวเอง เพื่อให้พ้นออกจากการเวียนว่ายตายเกิด เข้าใจบ่ล่ะนี่ แต่หมด ตัณหาอุปาทาน หมดความอยากแล้ว มันบ่ต้องมากลับเวียนว่ายตายเกิด มาทุกข์ มาจมในกองมูดกองคูถด้วยกันอีก เข้าใจบ่ ถ้าจากกัน ทั้งๆ ที่ยังรักอยู่ในขณะที่ตาย นั่นแหละ ท่านจะทุกข์ตลอดไป เพราะท่านไม่เห็นความจริงของชีวิต มันบ่เห็นธรรมแม่นบ่ล่ะ ได้แต่อาลัย โอ้ย ชาติหน้ามาเป็นผัวเป็นเมียกันอีกเด้อ ลูกตายก็มาเป็นลูกแม่อีกเด้อ พ่อตายก็คอยคือเกิดเป็นลูกเจ้าตลอดไป เห็นบ่ มันก็เกิดไปหากินเช้าตายเบิดนั่นแหละ เกิดเป็นหยังก็ดีเนาะ เกิดเป็นทุกข์นั่นแหละ มันจะเกิดไปไส แม้ความเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ ความเจ็บไข้ไม่สบายเป็นทุกข์ ความพลัดพรากจากสิ่งที่รักเป็นทุกข์ เห็นบ่ล่ะ สิ่งใดสิ่งหนึ่งไม่ได้ดังใจ สิ่งนั้นย่อมเป็นทุกข์ นั่นซั่นตั๊ว ความตายเป็นทุกข์บ่บาด แน่ จากกันทั้งๆ ที่มันเห็นความจริงนี่โลด เป็นหยัง ต้องข่มตัวเองเอาให้มันได้ แต่ว่าซั่นกรรมทั้งหลายที่พวกเฮาเฮ็ดมา อย่าหวังว่าจะหมด เป็นหลายร้อยล้านอสงไขยแล้ว แล้วแต่มันสิให้ผลยามใดเด้ จักว่าล่ะ บ่แม่นเฮ็ดเดี๋ยวนี้ได้เดี๋ยวนี้ดอก นั่นแหละ ที่บางคนเขา ทำดีได้ดีมีที่ไหน ทำชั่วได้ดีมีถมไป นั่นมึงบ่เข้าใจชีวิต จักว่าล่ะ มึงบ่เข้าใจความจริง เรื่องของกรรม บ่เข้าใจการให้ผลของกรรม ให้มึงละเรื่องไปซะก่อนเถอะนา คนเลวได้ยศถาบรรดาศักดิ์ คนโกงกลับได้ดีมีอำนาจ แม่นบ่ซั่น มันบ่ได้เอิ้นว่าคนดีเด้ หนูจักว่านั่นน่ะ มันบ่เอิ้นว่าได้ดีดอก จักว่าล่ะ มันได้อานิสงส์ในสมัยหนึ่งที่มันเคยซอยคนไว้ อันนั้นนี่ ตอนนั้นผลบุญกุศลให้ค่าอยู่ บาปอกุศลได้เข้ามาบ่ได้ เมื่อไหร่เถอะนา เห็นบ่ล่ะ ก็ให้ในชาติเดียวกันนั่นแหละบาดนี้ เจ้าตกต่ำมาแล้ว ยศถาบรรดาศักดิ์เหลิงอำนาจ ถือเขาโค่นเด้บาดนี้ ป่วยมาเด้บาดนี้ หนักกว่าเก่าเด้ แต่ว่าสุดท้ายก็ได้รับหนี้คือเก่านี่ บัดป่วยบัดเบิดกำลัง ดีบ่ดีลูกหลานแทรกซ้อนเฮ็ดให้ช้ำใจ เห็นบ่ล่ะ ไปเฮ็ดนั่นไปนี่ได้เสียเงินเสียทอง เจ้าก็ย้านเสียหน้า เจ้าก็เลยเสียเงินเสียทอง เสียเงินเสียทองแล้วเจ้าก็เสียใจพร้อมเนาะ จั่งซั้นแล้ว เสียชื่อเสียงตระกูลกู เอาเงินอุดไว้ อันนั้นอัดไว้ แม่นบ่ แต่ว่าความในใจพี่ บือๆ อยู่พี่ มันโมโหน่ะ นั่นแหละ เฮาบ่จากกันตอนเป็น ก็จากตอนตายนะเนาะ อิหยังก็ซ่าง สุดท้ายก็จากกันตายคือเก่านั่นแหละเนาะ ภาษาเกิดมาหากินส่ำตาย รัฐมนตรีมึงสิรวยปานใด มึงก็รวยไปตายนั่นแหละ แม่นบ่ซั่น สิ่งที่สั่งสมไว้ในความทรงจำเจ้าของเอง ในอารมณ์เจ้าของเอง มันแม่นหยัง ถามเจ้าของมึงดีๆ เฮาสิฮักเพียงใดก็ช่าง สุดท้ายเฮาก็ต้องไป ไปทั้งๆ ที่อะไร เจ้าก็เกิดใหม่ ไปหากินส่ำตายคือเก่าเนาะ แม่นบ่ล่ะ ที่อยู่อาศัยเฮาก็พอมีอยู่ พอได้เฮ็ดไร่เฮ็ดนากินอยู่ดอก ส่อนฮวกส่อนกบกินไป ไปก็เลย อย่าไปบังคับข่มเหงผู้อื่น อย่าว่าล่ะ อย่าไปหาคดหาโกงเถาะ จั่งค่อยฝึกหัดปฏิบัติธรรมไปนำเว้ย ปลูกผักปลูกหยังกินไปตั๊วเนาะ พวกอันนั้นเนี่ย จะไปเงิดนาน พวกรวยๆ นั่นน่ะ นอนบ่ค่อยหลับดอก มันคาหาเงิน พวกเฮาบ่มีหยังนี่แหม ไม่ สิกำหนดหลับ บ่ฮอดพอนาทีก็ได้เด้ ส่ำสิเอาให้มันหลับนี่ เห็นบ่ล่ะ กลับลงเดี๋ยวนี้ก็ได้เด้ เพราะว่าเฮาบ่มีหยังให้ห่วง พวกนั้น โอ้ย ย้านแต่ขาดดุลการค้า ขาดทุนนั่น ขาดทุนนี่ นั่นนี่ อีนั่นอีนี่สิคดสิโกงกูบ่นอ เนาะ นั่นได้ก็ซ่างเถอะนา คดโกงก็คดโกงไปตายกันนั่นแหละ บ่คดโกงก็ตายคือกันนั่นแหละเนาะ แต่อันนี้ให้ทุกคนเข้าใจคุณค่าของชีวิตของตัวเองกับธรรมะ เมื่อมาฮู้ธรรมเห็นธรรมตามความเป็นจริงแล้ว ฝึกหัดตนเองต่อ ธรรมะแปลว่าความจริงของทุกชีวิตสรรพสัตว์ที่เกิดขึ้นมาแล้ว ที่จะไม่แก่ไม่เจ็บไม่ตายไม่มี ที่จะไม่พลัดพรากจากสิ่งที่รักไม่มี ธรรมะนั่นนะ บ่ได้แยกแยะเลยเรื่องชนชาติศาสนาใดๆ ทั้งสิ้น หมูหมากาไก่ก็เกิดมาหากินส่ำตาย แม่นว่าซั่น เศรษฐีมหาเศรษฐี อยู่ต่างประเทศมันก็หากินส่ำตายคือกันนั่นแหละ แม่นบ่ล่ะ เจ้าฟ้ามหากษัตริย์เพิ่นก็หากินส่ำได้คือกัน กินข้าวคือเก่าเด้เนาะ แม่นบ่ล่ะ จักรพรรดิราชทั้งใดก็ซ่าง แห่ตึมๆๆ ทรงเกียรติทรงยศก็ไปกินข้าวนั่นแหละ กินแม่งหยังเนาะ บ่เห็นกินขาเก้าอี้ดอก เอา สมาทาน เดี๋ยวมันสิสูนว่ะ